오빠 제주도에 도착했어. 정말 멋진 노을이야. 와, 설치 끝났어. 맛있게 먹자. 자, 바다 보면서 먹으니까 더 맛있네. 오빠 맛있는 것도 사서 가자. 그래, 골라봐. 이거 어때? 오빠 제주도 오길 잘한 것 같아. 오빠 한라산 올라갈까? 응, 가자. 오빠 힘들지 않아? 아니, 괜찮아. 더 가보자. 조심해. 오빠 예쁘게 찍어줘. 알았어, 예쁘게 나올 거야. 정말 예쁘게 나왔어. 고마워 오빠. 당연하지, 우리 기념이니까. 여기서 기념사진 찍어줘. 알았어, 포즈 취해. 오빠 같이 찍자. 그래, 스마일. 좋아, 완벽해. 하나, 둘, 셋. 오빠 같이 찍자. 그래, 좋아. 이리 와. 셋이서 기념이네.